একদিন মন রে যাইবায় তুমি ছাড়িয়া। যে পুরা চিন্তায় আমার একবারে জান অস্থির একবারে। আখতা ধরি কিতা দইল পুরা দুটা। মাঝে মিয়ালা ফোন টোন দিত টেলিফোন। মাততাম, জানখান বাক্কা বালা থাকতো। বালা বুরা জিকাইতো। বাক্কা কতটা দিন অই যার, কিতা অইছে, আখতা ধরি ফোনও দেয় না, মাততামও পারলাম না। আর কুনু তো যোগাযোগ করার কুনু রাস্তাও নাই। না, পুয়াগুর লগে যা যোগাযোগ করলাই। আল্লাহ, তুমি বালা রাখিও আমার সাবাল পুতারে, তোমার এখান বালা রাখিও। কুনু সমস্যা অইছে বলে কিতা বুঝতাম কও চাই। ও বেটি, চাইলা? চাইলা গো? জি আব্বা। ও আছে গো ভাই। জি আব্বা। কিতা বেটি? তেনায় টেলিফোন করছে উঠে? না আব্বা, ভাইয়ে তো কয়দিন ধরি, এই কতদিন ধরি আর ফোন দিলাম। ইয়া আল্লাহ, কিতা যে অইছে, কও চাই আমার পুয়াগুতা, এই আখতা ধরি বেটি টেলিফোন করা বন্ধ করি দিল কেনে, কিতা অইল? কি জানি আব্বা। আচ্ছা, তোর লগে যে পরে যে পিছনে যে মাতিয়া আইছে নানি, কুনু বেমার আজারর কথা গফ করছে নি? না আব্বা, বালা মন্দই মাতছইন। কইলা তো যে ভাই বালা আছে, চিন্তা করিস না। কাম কাজর কুনু ঝামেলার মাত মাতিছে নি? না আব্বা। বেতনর কুনু ঝামেলার মাত মাতিছে নি? না আব্বা, ইতা কুনু কিছুর মাতছইন না। ইতা বুঝতে। আচ্ছা, বেটির লগে তো যোগাযোগ আছে তোমার, আমি ফের দেই তো মাঝে মাঝে। জি আব্বা। হায় রে হায়, এমন সময় বেটিও গিয়া নাইও গেলা। নাইওর কথা কইয়া গেলা বেটিয়ে। আর আমার নামও লইলা না বেটিয়ে। আব্বা, হায় রে হায়। ফোন দেইন তো, তোমার কথা তো জিকা করইন। জিকা করইন নি আমার কথা, মাতইন নি? অয়, মাতইন। আর কইরা যে এখানো আইয়া এখন কিতা করতা? কিতা? ভাই আইলে আইবা নি। আমি আমার তো আর বুড়া আইয়া আনলে বেটি আইবা নায় নি? আব্বা, আমি তো আর আছি, তার লাগি ভাবিয়ে কইছইন। তো তুমি থাকলায় করি এলে কিতা অইলো গো মাই, কও চাই? ফুয়ার বউ থাকতো। তাই বেটি তাই জামাইর ঘরো থাকতো। অনে বিচারি গিয়া যে তাই নাই অইলা এমন সময়, কও চাই, ওটা ঠিক অইলো নি? আব্বা, ওই সময় থাকলে গো মাই, ওই যে একটা কথা আছে না নি, বেঙ্গো ঠেং মেলে এখান। ও তাইন সময় পাইছইন, সময় বুঝা তাইন অনে আজান দিয়া, কও চাই। বেটিয়ে থাকতা কান্দা কাছায়, বেটিয়ে আমারে সান্ত্বনা দিতা। আচ্ছা, তুমি মনো করলাম কিতা কইতাম, বেটি তাইন অনে বালা একবার ফোন দিলো, তো কওয়া যায় না, বেটি আমার লগে গফ তো করতা পারইন। মানে বেটির লগে যোগাযোগ করের করি, আমি অখন কিলা বুঝতাম গো মাই, কও চাই। ও আব্বা, আপনে চিন্তা করবা না, যার যেলাখান মনো করে, হেইলাখান চলুক। হুনো চাই গো মাই, তোমার এক মাত মাতলাই বেটি। দর ফর করে এক সাইডে একবারে কলা গাছ কেটা ফালাই দিছো। ও বেটি লাখান অই গেছো। খাটা সিটা মুখো মাঝে মিঠা খাটা কুনটা নাই। বেটি জামাইর ঘরো বেটি থাকতা। বেটি আমার কান্দা কাছা থাকতা। আমি বেটির হউর, আমার সেবা যত্ন করতা। নামাজ কালাম করি আমার ফুয়াগুতার লাগি দোয়া করতা। কুনু যদি চাই সমস্যা অসুবিধা অইয়া থাকে চকুর আড়ালে, আমি জানি না, আলিমুল গাইবে জানরা। দোয়া করতা বেটিয়ে। আমারেও সান্ত্বনা দিতা। আমি যে ও যে অশান্তি করলাম, এক তোমারে ছাড়া আর আমি কিতা এক্সট্রা কেউরে ডাকিয়া আনিয়া কিতা মুখ দুই কথা মাতাইতাম পারি নি গো মাই, কও চাই? আর আমার ফুয়ায় ফোন দের না, কিতা চায়, সমস্যা ইতা, দুর্বলতা মানষর টাইন কইন না বেটি। এর লাগি অকল বিষয় মানষর টাইন কওয়া যাইতাম চাইতাম না। এখন আপনে কিতা মাতিয়া কিতা তারারে আনিলাইবা নি? ফুয়ারেও আনিলাইবা নি আর পুতর বউরেও আনিলাইবা নি? তারা তো আর আপনার কথা চিন্তা করে না, তে আপনে কেনে চিন্তা কররা? এরে গো মাই, তারা আমার কথা চিন্তা করার দরকার নাই গো মাই। তারার মাঝখানে আমি যেগুরে আনছি আমার গুলাগি নাই, ও গুলাগি আমি চিন্তা কররাম। ও যে গিয়ে মনো করতো, ও গিয়েও মনো কররা না, আর কাম পাইছে না, ও তো গিয়ে মনো করি দিব। ওটার সময় আছে নি বেটি? ও যে একটা কথা গো মাই কিতা কইতাম, মা খাই লইয়া মা পাগল, আর ঝি খাই লইয়া ঝি পাগল। ওটার সময় আছে নি? দেখে তো পারে বুলে আমার হউর বুড়া বুড়া মানুষ, বেচারায় এখুরা চা খায়, চাইরটা গরম ভাত খায়, নমাজর ফুটা গরম পানি টুকাই। ও তো, আমি তো তোমার ভাত, তো মাই দিতাম পারতাম না, বুঝছো নি? বেটি তো আইতা, বেটি তো বুঝতা আছে, বেশি সুবিধা, অসুবিধা। আমি যদি আটটা মানষরে কই, ফুয়ায় ফোন দের না, মানষে কইবো, বউয়ে মন খারাইছে। এখন কিতা বেটি বুঝইন না? অইছে, এখন আমারে ডাকছইন কিতার লাগি কেন কই? ও হুনো চাই, বিয়ানর বুড়ির মাত হুনো চাই। ও গো মাই, তোমারে তো ডাকিয়া আনছি অখানো লাগি। যে ফুয়া টেলিফোন করে নি, ফোন তো করে না, মাতলাম না, জানো তো, ওসাই তোসাই করে এর লাগি। বেটির লগে যোগাযোগ আছে নি, বেটি আওয়ার কুনু নাম গান আছে নি? ওটা তো মাতবা লাগি, মাই, কুনু অপরাধ করছি নি বেটি তোমার? অপরাধ করতা কেনে আব্বা? খামোখা তারা আপনার কথা চিন্তা করে না, আপনে চিন্তা করি শেষ অই যাইবো। সে আমার চোখ মেলা যদি না আসে গো মাই, আমি সাবাল হকলর কথা চিন্তা করমু। তুমি তাইন তো বাপর কথা মাথা খান গরম করে বাদ দেও, যাও, আব্বারে গরম চা এক দেও। আমি আপনারে দেখিয়া রাখি না নি আব্বা? রাখো গো মাই, যাও, যাও, তুমি আমার মাইজি, যাও, যাও, যাও। কিতা কইতা আবে তা বুঝি। আমিও যে কিতা করতাম, এগুর মাধ্যমে দেওয়াইছিলাম, এগুর গেছে কিলা যে যাইতাম, আমারও খবরে দেয় না। হায় রে, আগর শরীর রইছে না, আগর আটা রইছে না, সব মাই আইসা দলা ভাঙি ফেলাই দিছি দলিয়া। কিতা হইব? চলরে আটুর গিলা, না চললে খাইবায় কিলা? আটা হইব। দেও ভাই, গরম পানি, চা ফুটা দিলাও, খাই যাই। আল্লাহ রে বাবু, আগুতা তোমার হাল্লা রে বালা, তোমার এখান বালা রাখছো, আমার সাবাল গুতা। ওই তো আছে, আর বেশি দূরে নাই। দেখিও, আমি কিন্তু সৌদি ফালাইয়া তোমার লগে আইছি, তোমারে বিশ্বাস করিয়া। আমার জন্য কোনো অসুবিধা না হয়। আশ্চর্য, ওটা তো মাত মাতলায় নি। আমি সৌদিত বালা টেকা রুজি কররাম, আমার রুজি রোজগার সবটা বন্ধ করি আমি তুমারে লইয়া আইছি। কিতার লাগি আইছি? সারা জীবন আমার গেছে থাকো। বিয়া যখন করিলিছি, ইনশাআল্লাহ, বাকি জিন্দেগানি একলগে কাটাইমু। তুমি টেনশন করিও না। তুমি চিন্তা করিও না। একটু ডর ডর লাগে। আমারে তুমি বিশ্বাস করো না? না, না, তুমারে বিশ্বাস করি দেখিয়াউ তো আমি তুমার লগে আইছি। বিশ্বাসটা আজীবন রাখিও, ওটা অইলো কথা। ভাই খুব সুন্দর। ইটা আমরার বাড়ি না, ইটা আমরার পাশর বাড়ি, ইটা আমরার পাশর বাড়ি। আরো সুন্দর, আমরার বাড়িও সুন্দর কিন্তু। উঠানোর আগে আমার বইনে ভিডিও কলে কিন্তু দেখাইছে সুন্দর ফুলর গাছ, ভালা লাগবো তুমার। ইতা কুনু চিন্তা করো না, বুঝছো নি? তুমার যে সময় যেটা লাগে, বইনরে কইবা, আমার বইন আছে, বুঝছো নি? তারপরে বাপ আছইন, হ্যাঁ? এই, এই, সামি, এই, সামি, এই, এই, খাড়া। কিতা খবর? ভালা আছত নি? তেরা ভাই। ওই, তুই চিনছত নি আমারে? তেরা ভাই নি বা, ভালা আছত নি? এই, লগে ই কে? আলহামদুলিল্লাহ, ভালা আছি রে ভাই। তুমরা ভালা আছো নি? আর ই তুমার ভাবি, ভাবি, সালাম করো। ভাবি তো বাড়িত আছে। এই, আস্তে, সালাম কর। আসসালামু আলাইকুম। আব্বাস, ওয়ালাইকুম সালাম কও, সালাম করছে তুমারে। ওয়ালাইকুম আসসালাম, আসসালামু আলাইকুম। ওই, তুমার ভাবি আলেক লইছইন, ওয়ালাইকুম সালাম কইছইন। মিশুক মানুষ আছইন, বুঝছো নি? তুমার তাহলে, এ? এ কিতা কইলো বুঝলাম না। ভাবি। ভাবি, কইছে ভাবি বাড়িত যাউক্কা, মানে লইয়া তুমার বাড়িত যাইতাম, বুঝো না নে, পাগলামি করো। তুমি বিদেশ বাড়িত গিয়া একবারে টাল অই গেছো যাতে, এ? তুমিও বাংলাদেশি, আমিও বাংলাদেশি, তুমি তো টাল অই গেছো। আর কিতা, তোর খবর কিতা তে? তোর ভাই কিতা লন্ডনে টেকা পাঠায় নি বে? কি অয়? তার ভাই আছে লন্ডন, লন্ডন থাকে আর কি। যা, দেখা অইবো, দেখা অইবো নে। আমার টেকা, আমার টেকা। আচ্ছা রে, সালাম রাখো। শালা, ভালা নি গো? জি ভাই, ভালা। আপনি ভালা? চিনলাম না। ও, আব্বা, ই, আমরারে আগে ঘরো নিবার ব্যবস্থা করউক্কা। বিদেশ বাড়ি তো আব্বা, কুন সময় কুন ঘাটো কে বিপদো পড়ে, আল্লাহ ছাড়া কেউ কইতে পারতো না আব্বা। বিরাট একটা বিপদো পড়ছিলাম। ওই, ওই। সালামত, সালামত, বাইচ্চা থাকো, বাইচ্চা থাকো। আমরা এলাকার কুনু পরিচিত অইলে না মনে করো, তার বাপর নাম কইলে চিনলাম নে। না। বা তার দাদার নাম কইলে। আব্বা, আমি আপনারে, ব্যাপার অইছে কিতা? আব্বা, দেখউক্কা বিদেশ বাড়ি। আমি বিরাট একটা বিপদো পড়ি গেছিলাম আব্বা, বুঝছইন নি? আর ই বিপদ থাকিয়া এই মানুষটা আমারে উদ্ধার করছে। যদি না আব্বা, এই মানুষটা আমারে উদ্ধার না করতো, তো বিশ্বাস করউক্কা, আপনার তেরা মিয়ারে আপনার জীবনে দেখলাম না আব্বা। কুন জেলো, কুন জাগাত, কুন দেশো নি হারাইলো নি, একবারে আল্লায় জানে, বুঝছইন নি? না দেখলাম না আমার বইনরে, না দেখলাম না আমি আপনারে। এর লাগি আব্বা, অউ মানুষটা আমারে বাঁচাই আনছে। তুমারে বাঁচাইছইন অউ মহিলায় তুমারে। তুমি এমন কত বড় বিপদো পড়ছিলায় রে, তুমি কও চাই। একমাত্র তো আমরারে হুনাইতায় পারতায়, তুমারে তাইন বিপদ থনে বাঁচাইছইন। কইরাম আর কি বাবায় মনো করো, যদি পরিচয় কান্দা কাছায় কুনু নাম কাম হুনলে আমি চিনি আর কি, এর লাগি পরিচয় তুকাইরাম, পরিচয় জানা থাকলে ভালা আর কি। আমি চিনলাম, অউ আর কিচ্ছু নাই, বুঝছো নি? আর ভাই, অত বড় বিপদ আছলো, কত ফোন দিলাম, একটা তো ফোন ধরলায় না। বাবায় কত চিন্তা করছি রে, তুমার যে টেলিফোন বন্ধ করা আরম্ভ করছো, অউ লাগি আমি তো আরো বেশি চিন্তার মাঝে পড়রাম। তো, আচ্ছা, আচ্ছা, আগে ঘরো যাও, না কিতা, ঘরো যাও রে, যাও গি ঘরো, মাতুনে নাই ঘরো আইছো, বাক্কা পেরেশান অইয়া, হেলিকপ্টার চড়িয়া বাক্কা দূর করে যাও। ফোন দিতাম, আমি তো আব্বা আমার মাঝে আছলাম না, বিদেশ বাড়ি তো, না বাপরে পাইরাম, না বইনরে পাইরাম, না কেউরে পাইরাম, আত্মীয় স্বজন পাইরাম, ইখানো আত্মীয় স্বজন, আত্মীয় স্বজন নাই। অউ যে কলিমর ফুয়া রহিম, ইগুরে তো লাগাল দিছলাম, বিপদর সময় আব্বা কেউ কেউ নাই, অউ জিনিস আর কি, বুঝছো নি? বাবারে, বিদেশ বিপাক জাগা রে পুত, যে বাপ নাই হে বাপ, যে ভাই নাই হে ভাই। জি। মধুর বুলি চালাইয়া চলিয়া যাইতে অয় রে পুত। বুঝছো নি? আচ্ছা, বুঝছি, আল্লাহ যে সেবা করছে। বাপ আছে, ও বাপ। বুঝছো? আচ্ছা গো মাই, আল্লাহ তোমার লাখ বছর হায়াত দেউক গো মাই। বাপর সেবাটা করিও। আমার বইন আর কয়দিন আছে। তাই তো আই আছে, খাই নাই। বিয়ার মা টুকাটুকি চলে রাখি, বিভিন্ন জাগা থাকি টুকার। বালা জাগা দিয়া টুকাটা করবো, ওই জাগা তো দেওয়া। আচ্ছা, খাওয়া দাওয়া করছো নি? ডাক্তার কোন হানো? জি, ও তো আবার যেমন নেই, কিতা রাঁধছো? রাঁধছি। আছে, কিসমত যেটা আছে। আমি বুঝলাম না, তোর মন খারাপ নি গো? হ্যাঁ? না, কই মন খারাপ? মন খারাপ। ওই যে যোগাযোগ করতাম পারছি না। ওই, ওই। তা তো সব খন্ড। আমি কত চিন্তার মাঝে পড়ছি গো মাই, বুঝছো নি? আমার তো অত টেনশন, আমি তো চোখ মেলা থাকি। তো বাক্কা অসুবিধা, সবসময় চাইলেও যোগাযোগ করা যায় না। আচ্ছা, আচ্ছা, যাও রে, ঘরো যাও। বুঝলাম না, ও চিন্তার মাঝে পড়ছি। কিতা বেটা? ও পাগে গিয়ে। তাই কই? তাই, ও তো, সারা তো লগে গেছো। তোমার পয়লা বৌমার কথা কইরাম বা। হে বেটা, বউ একবার পয়লা একটা হেশো একটা থাকে নি? তুই তো এক বিয়া করছস বেটা, তে আর হেশো আর একটা থাকে কেমন বলে পয়লা বউ আর দ্বিতীয় বউ মারাই দে। বিয়া কিতারে কথা করছস নি বেটা, তেরা বিয়া? না বা কইরাম, কার না, কার গাটো কোন সময় গিয়া লাগে, আল্লাহ ছাড়া কেউ কইতা পারে না আব্বা। আইছি যখন আব্বা, একটু রেস্ট লই, বুঝাইয়া পরে সবটা কই তোমারে। আল্লাহ মাবুদ, খালি ই বেটি, এই বেটি, বেটি যখন বাড়িত আইছে, বাচ্চা একটা মাত মাত, তুই পাগল অই গেলা, উড়াউড়ি করো মনে করো। বাবা রে। তোমার ও দেশত যে উড়াউড়ির মাঝে তুই আসলাম, তুমি উড়াউড়ির বাপ অইলা। তুমি উড়া কাটা আমার দিকে হারাইয়া দিলা, কেমন? আমি তখন পুরো জিতাম না, জিতাম না, অত বড় চিত্র দিয়ে বাড়া থাকতাম। দাওয়া কি দিতাম? আমার কইলে তো সে বেটা, আমি কইলে আমার দিকে থাকবো। জেলা শেষ। খালি পাগল। ও আল্লাহ, আমি কিতা করতাম, বড় চিন্তার মাঝে পড়ছি অখন। যখন সেই এবলা কাম মনে এখান গোটাই দিছে না, কিতা হেউ জানে, আর তার আল্লাহ জানো। মনে দুদিন হি বেটি হতে। বেটি, বাপ, চাচা, ভাইয়াইন লইয়া, বইনাইন লইয়া, এই আমার বাড়ি ঘর ভাঙি ফেলাই দিব। বইটা টুকা আরম্ভ করবো। আমার হায়াত থাকতে হয়, আমার বাড়ি ফেলাই দিব, যাইতাম আর আমার বাড়ি আর যাইতাম না। ভাই, এনো উবাও। সপ্তাহ বাদে আমার জামাই বাড়ি। তোমরা গিয়া এনো কোনো হামলা করবায় না। এই, তোর জামাইয়ে কিতা ঘটনা ঘটাইছে বুঝরে নি? সামিয়ে নিজর চউখে দেখছে। এর লাগি কিতা তুমি মাইর লাগাইতায় নি? এরে আফা, তুমি বেশি মাতিও না। মাইরে ধরা অইলে মাইর করমু। এই, তোমরারে হুনাইয়া ভুল করলাম না কিতা? আগে যাই, গিয়া দেখি ঘটনা কিতা। এই, গিয়া তুই কিতা দেখতে? গিয়াউ দেখবে কইনা বেটি লইয়া আইছে। ওই তো গিয়া পাইবে তোর হসিনি লইয়া আইছে। হসিনি লইয়া আইলে তোর ভালা লাগবো নি? আমার ভালা লাগবো, আমি কইছি নি? আগে যাই, গিয়া দেখি নানে ঘটনা কিতা। ও, এর লাগি তো কইয়ার, ইনো গিয়া দেখা দেখি নাই। তে তুমি গিয়া কিতা করতে চারায়? যদি দেখি হে বিয়া করি লইয়া আইছে, বুঝছস নি? তার হাড্ডি গুড্ডি একটাও জাগাত না, জুড়া সবটাই ছুটাইলিমু। ভাই দাদা, তোমরা আওয়া লাগতো না। আমার জামাই, আমি কিতা করা লাগে, আমি ব্যাপার। ওই, বেশি মাতিস না, ওই আয়। দেখরে নি কিতা মাতে? ওই, আয়, আয়, তোমরা লগে। গিয়া ইনো কিতা করতা? ও ভাই, আয়। আব্বা, আপনার ফুয়া কই? আর আপনার ফুয়ায় যে বেটি একজন লইয়া আইছইন, এইন কে? বেটি, ফুয়া, তুমি তাইন যে রাগে মাতরায় রে পুত অকল, বুঝছো নি? আর না তোরে বাবা, তুই আমার তো ছাড়ি দিছো, আর ফোন যোগাযোগও ছাড়ি দিছো, টেলিফোনও মাতো না, আগে না মাতি মেলে মাততায়। আমার বেটি, বৌমা তো গেছলা তাই ওর গিয়া বেটিও তো আমারে ফাউলিছো। এরে মাথা ঠান্ডা করো, বউ, চা পানি খাও, বইয়া ঠান্ডা মাথায় আমরা মাতমু নে। কিতা অইছে আমরা বইয়া মাতি। আপনার বাড়িত তো এমনেউ আই না, আর আপনার ফুয়ায় বিয়া করিয়া বউ একজন বাড়িত লইয়া আইছইন, আর জীবনেও তো আইতাম না ইনো। ইয়া, যাই হোক, তো রাগো মাথা দোকান নাই, ও বেটি বৌমা। যাও গো মাই, পুতাইন তুলে ঘরো লইয়া যাও। গিয়া আগে চা ফুটা দেও। তারে ঘরো লইয়া যাইতাম কিতা? তোমরা নও বাবা, আমি আই করতে। যা, তো এটা, যা, যা। তো রাগর দরকার কিতা রে, তোমার তার মা মতি করতে তো আমি কিচ্ছু বুঝলাম না। রাগ নাই বা, রাগ নাই বা, তালই বেটা, আপনার ফুয়ায় যে বেটি এগু লইয়া আইছে, ইখানো রাগ করার কথা তো। আমার বাগনা সামিয়ে দেখছে গাড়িয়ে লইয়া। আইতো পারে, অত মেহমান অত অইতো পারে। ই তুমি তাই ভুল না বুঝা। আমরা হতা হুনছি। আস্তে, আত ভাঙ্গিলি ভাই। এ? ও দেখছইন, ও দেখছইন। আত ভাঙ্গিলি ভাই। ও কে? এ? ও কে? দেখো যাই। তোমার বাড়ি কোন গো? আসসালাম। ইয়া, আমার সলতে একবারে হাত ওয়ালাইকুম আসসালাম। ও, আই, আই, করো। ও বেটা, কে সালাম লইছে, আমি সালাম উলাম লইতাম না। ই সে আগে ওখান ঘরো যাইতাম না। ইয়াল্লা ভাই সাহেব, বরাবরও আপনার মাথা গরম, মাথা পাতলা। ইটা ঠিক না। তুমি মাথা গরমর কাম করবা। ভাই সাহেব, আমি 6-7 বছর আগে বিদেশ থাকি আইছি। বুঝছইন? আপনি বিয়া লাগানো করি জানি, আমরা বলতে গিয়া। ও বেটা, পুতরা, আমার ফুয়া বিয়া করছে কি না করছে, পুরাপুরি শিওর অইছো নি, নিশ্চিন্ত অইছো নি? বিয়া না অইলে এগুলো কেন? আস্তে, আমার কথা আনতা বুঝো। কিতা তোমার কথা আনতা? ওকে। এই, আমি শুনো, আমি বিদেশ আছলাম, বুঝছো? আমি বিদেশ আছলাম, এই মানুষটা যেন আমার বাসায় তোরা সারা জীবনের লাগি আমার কোন দেশে কোন এর লাগি তুমি আমার ঘরো লইয়া আইতায় নি? না, না, আমার ঘরো না, মিলে তুমি যে বিদেশ থাকি আইলে আমার খবর দিছো নি? না, না, আমি তোমার ফোন, তুমি সিম কেনে গো বদলাও গো, বারবার তো সিম কেনে বদলাও, ফোন দিতে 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 দিতে, তারা আমি বেহুশ একবার তোমারে মিলে না। কেনে আমার কেউ আছিল না নি, আমার ভাই আইন আছিল না নি, তুমি আমার কাছে পাইতায় না। ও, এটা অবশ্য ঠিক আছে, ভাই সাহেব ডরাইয়া ফোন দেইন না, তাইন তো ডরাইয়া ফোন দিছে। কিতা তাইন তো? আগে কও ওকে। কইরাম তো, আইছে তো কইরাম। ভাই সাহেব, আও, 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 করো, করো। ঘরো যাইতে হইতা না, কও। এ, খালি গুতাই গুতাই মাতো, গুতা লাগি। কিতা কথা? জি আব্বা। বৌমা, আস্তে রে গো মাই। একটা ইজ্জত পরম করি কথা আছে। পুতরাও দুই বেটার সামনে। ই আমার তো মেহমানও তো অইতা পারইন, বিন দেশর একজন মানুষ। আমার তো একটা মান সম্মান আছে গো মাই। ইনো যায় ঝামেলা না করিয়া, রাগ সুখ না করিয়া, ঘরো যাও গিয়া বুঝো, বইয়া সমঝিলে মাধ্যমে নাই, মানবতার মাধ্যমে আমরা মাতমুনে, মন মিল করিয়া। ই অত রাগ সুখ তো, অনো যদি না একজন মানুষ আইয়া যদি দেখে তুমি অনো খাটা, তারা কিতা কইবো কও চাই? আমার ইজ্জত তো অনো ধুলিস্যাৎ করি ফালাই দিবায় গো মাই। আর গো মাই, তুমি অনে আখতা দি উজাইয়া উঠি গেলায় গো মাই, পানি মুখা। অতদিন আমার একটা ফোন দি জিকা করছিলায় না, আমার শরীর ভালা আছে না বুরা আছে, আমি কত আর কষ্টর মাঝে আছি। এ, চিন্তা করি না, আস্তে আস্তে সব। এই, কিতা চিন্তা করো না? ও বেটিরে বাড়ি থাকি বিদায় করি দিছো। না, আমার ভাই এনকে কিতা তোমার ইয়া, আমার নোয়া মানুষ, নোয়া কিতা নোয়া মানুষ? নোয়া মানুষ। এর লাগি তুমি আমার ঘরো আনিয়া রাখতায় না। আচ্ছা, তুমি ঘরো যাও। তুমি তো কিতা আমি ঘরো তোমার তো বিদায় করছি না। ইয়া, ভাই সাহেব, দেখছো নি ভাই সাহেব, যে মুখ বাজ আপনার বোন দেবো ভাই সাহেব। কিচ্ছু না করতে, ও বেটিরে আমার বাড়ি থাকি বিদায় দেখছো নি ভাই সাহেব, জামাইরে ওলা তুমি আমার না, না, তুমি ডরাই। আব্বা, আব্বা, ডরাই দিবো, আব্বা, তুমি ডরাই। ডরাই, হাতের করলে কিন্তু তুমি পুলিশ কেস হইবো তোমার উপরে, জানিয়া রাখিও। এটা বালা তো হইছে, বালা তো হইছে, যাইতে কিতা, আপদ তো আমার ঘর থাকি। ভাই সাহেব, কোনটা মাতইন না হানে? ভাই সাবে মাততাম কিতা? ভাই সাবে তো চাইয়ার তোমার আড্ডি গুড্ডি ভাঙ্গি লিতাম। বইনে তো যেখান করের ঠিকউ করের। তোমারে অখন ফিটানি উচিত আছে আমরার। রাখউক্কা পুতরা বেটা, মাথাখান ঠান্ডা করউক্কা। আমরা বুঝি তো নে বিষয়টা। আমরা পুরাপুরি নিশ্চিত অইতাম পারছি না যে আমার ফুয়া বিয়া করছে কিনা। ও, গরম করতে বাড়িত আইছি, এখন এক চেয়ার আমাদের বইতাম পারছি না। এ, কউক্কা চাই। আপনারা আক্রমণে আরম্ভ করলা। এখন আপনারা বড়ি যাবে তো আমি, কউক্কা চাই। ওই। এটা লজ্জা তো রাখতা। ওই, ওই। ও, দুকা কেটার লাখান চাই না তোমার বাড়ি। আচ্ছা, তুমি চাইও না। এ, কিতা করতা? ও ভাবি, মুখখান তো বন্ধ করো। এ রে, ও পুতরা, এ বেটি, রাস্তা তারা লইয়া গেছে, এখন আগে মাথা ঠান্ডা করলাম, কিন্তু বুঝি, এখনো বুঝার সময় আছে, আমি এখনো বিচার, আমি আর বাপ আছি, আমি এখনো হাই নাই বুঝি। ভাইসাব, তোমরা অখন যাওগি, আমি বুঝরাম, বুঝিয়া আরাম। ও, ঠিক আছে, অখন আপনারা যাউক্কা, আর নাইলে চা দেও, চা ফুটা খাইয়া যাউক্কা, সমস্যা কিতা? দূর, ইনো চা খাওয়ার লাগি আইছি নি? এই, তুই অখান বালা করি বুঝিয়া আয়, আর ইনো ঘর করার চিন্তাধারা তোর মাথাত জানি না থাকে, জলদি করি বাড়িত আয়, ফট করি, বাদে বুঝমুনে। আয় রে। জলদি আইও বাড়ি। কেন আইলা নেবে হিঙ্গিলা কান? হে বাবা, জলদি আইও বাড়ি। মাতলাম না, খালি দাম দিছি ভাইয়াইন্তরে, মাতলাম না। আর নাইলে আমিও দুদিন দাল হইতাম না, নিতে বুঝালি তখন ক্যাচ, ক্যাচ, catch, catch করে দেখতাম। ওগু দেখলে নিকিতা। ও। দেখলে নিকিতা। নয়া মানুষ। আমি এটা শিক্ষা দিছি না। তুমি কোন কাম হলো? খাইছো আমার লাগে। ডরাইও না, আল্লাহ যাও। এ বেটি, যা করো, যা। যাও বেটি, তুমি করো, যাও। আব্বা, আপনে থাকা অবস্থায় তাইন এ কাম কিলা করলা? গো মাই, আমি কিতা করতাম? আমি কিতা হউ দেশো আছলাম গো মাই? আমি তো আমার হউ দেশো করি থাকছি গো মাই। হে তো আস্তা গাড়ি একটা লইয়া দেখি ও মহিলা লগে আইয়া উঠের গো মাই। আমি জিকা করছি। খালি আমার ওখানে উত্তর দিছে, হে কত জাতর বিপদো পড়ছে গো মাই। ও বিপদ তনে বুলে ও মহিলায় উদ্ধার করছে। এখন আমি পুরা সয় সম্পূর্ণ জ্ঞান এর লাগি আমার বাড়িত লইয়া আইছা নি? আচ্ছা, আমি পুরা সম্পূর্ণ হইছি না গো মাই, যে বিয়া করছে কি না করছে, আমার একটা বুঝা দরকার আছে। আমি তো পুরা হউর আছি গেছি। এখন তো আমি আর জিতা আছি গো মাই, চোখ পেলা তো আছে। ওই যে তোমার ভাই এসে যাই, যা টুকটাক করি, আইয়া, অন্তত পক্ষে তুমি আমার লগে আগে বুঝতে আসলে বিষয়টা যে বিয়া করছো নি না না। দেখতে আসলে তোমার হউরের সমাধান। আমার সংসারে একটা বেটি লইয়া আইছো। আমার ভাইয়াইন্তর মাথা ঠিক থাকার কথা নি, আব্বা, কও চাই। আচ্ছা, মনে করো, এই মহিলা একটা মুসাফির তো হইতে পারে গো মাই। এখন তো পুরাপুরি গেছি না, আমার পুরা বাংলা। আমি তো গিয়া বইয়া যে জিকা করতাম, আমার একটা সহজ মারছে না। রাস্তা ধরি আমার সুখ সংসারর মাঝে কাল বৈশাখী ঝড়ে শুরু হইল। তুফান লাখান আফান তাফান শুরু হইছে। কে কেমনে দি যাইবা হইয়া ঠিক নাই, আর আমি কেন গিয়া হইয়া মরবো, একমাত্র আল্লাহ জানো। আল্লাহ রে বা, কোন পাপটা করছিলাম রে বা আল্লাহ, আমি জানি না। ইলা তো শাস্তি দিতে আসলা না, ইলা বেইজ্জত আর শরমো ফালাইতে আসলা না রে বা। এই যে এখন শরমো যে ফরমু, কিতা যে আমার মুখ কান্দে বারইব জবান, আমি নিজেও জানি না। তারপর আল্লাহ, আমার হায়াত মউত রিজেক, ইজ্জত সম্মান তোমার কাছে। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ও চাচা, কিতা হুনলাম, ইতা হাছা নি? কিতা কইলা দেখো? ও চাচা, হুনলাম তেরা ভাই বুলে বাড়িত আইছইন। ওই দেখো। বিয়াও বুলে আরোখান করছইন। বাবা রে ও পুত, আমার ফুয়া তেরা মিয়া সাধে বিয়া করছে না রে পুত। বড় মুসিবতো বিপদো পড়িয়া দেখছে, ই বিপদর গাত তনে উদ্ধার অইতে অইলে তার অউ কাম করাউ লাগবো। এর লাগি রে পুত বিয়াখান করছে। কিন্তু আমার ফুয়ায় তো কেউরে বুঝাইতো পারে না, বরং আমিও বুঝাইতাম পারতাম না। ফুয়া তো আইয়া ঘর বন্দি অইয়া বই থাকছে। আমি মুরব্বি মানুষ, কেউ তো আর বন্দি অইতাম পারতাম নায়। বার অইলেও মানষে জিকা করে। কিন্তু বুঝাইতাম তো আর পারি না রে পুত। কিন্তু আমি এনা জানি আর আমার ফুয়ায় জানে আর আল্লায় জানে যে কিতা লাগি ফুয়ায় বিয়া করছে। ও চাচা, বিদেশ কিতা মানষে বিপদো পড়লে বিয়া করে নি? হাসাইলে রে বা চাচা। ওই রে পুত, বাবা রে, আস্তায় তো। খরার বিপদ দেখলে বেটা আসইন না। আয় রে হায়, কান্দার কথা আছিল, তুমি আসায়, আসো। কিলকিলাইয়া আসো, দাঁত বার করিয়া আসো, আস্তায়। তবে ই আসি থাকতো না রে পুত, একদিন তুমাতানর ভুল ভাঙবো দেখবায়। ঘরো বউ থইয়া তাইন বিয়া করলা, ইতা তো গাঁওর মানষে বালা কর না। বাবা রে, হুনো, গাঁওর মানষে কে আসলা, কে কান্দলা, আর কে বালা কইলা, আর কে বুরা কইলা, আমার অত তুকানির সময় নাই রে বাবা, বুঝছো নি? আমার অইছে গিয়া আল্লাহ বিল্লাহ করতাম, নমাজ পড়তাম, অত সময় থাকিয়া খাইতাম, আর ফুরসত লাগি দোয়া করিয়া যাইতাম, বুঝছো নি? এরে হুনো, সকলে যে নাই দিল যে আছে, ইলা কিন্তু না, সবে যে বার বার নাই, ইলা কিন্তু নাই। ও তুমাতানর লাখান নাই, দুই চাইর জনে নাই দি। ইয়া জারি আসুন, আর আজারি তসবি পড়া আরম্ভ করি দিছইন, যাই, যাই। আমার ফুয়া খান গিয়া, গিয়া কান্দাইছে, আমি গিয়া শুধু কান্দাইছি। কদরিছর সম্পত্তির কম আছে নি, কয় আর জাগা আছে, ইনো কদরিছর। আর কয় মিয়া কয় আর জাগা আছে। কদরিছর গরুরা লইয়া বারইলি, গাঁওর মানষে রাস্তা জুড়ি বানাইছে। সম্পদ কম আছে, আল্লায় দিছইন। ইটা আমি আর দি বানাইছি না। আমি, আমার ই কাম আছে, আল্লার গেছে চাইছি। আল্লার গেছে চাইতাম শান্তি, আল্লায় শান্তিও দিবা। আমার ঘরো ই অশান্তি থাকতো নায়। আচ্ছা রে বাবা, যাও। তোমারে জিগাইয়া বড় এখন ভুল করছিলাম আমি। না, ভুল না, কিছু আছে, বালা করছো। আচ্ছা রে বাবা, যাও। কিছু তো, যাওগি রে বাবা, যাওগি। আসো যাও। ইটা বেকার কমিটির সভাপতি অইয়া বইতা আছইন, কুনু কাম নাই, কাজ নাই, ও আসো, ডাকলা কান্দা, তার আইয়া, আইয়া জিকা করলা, এখান মাত পাইলা, আর বেঙ্গুলা কুচা দিয়া গেলা। আমার জানো হই পথ চলে। বালা কিচ্ছু করলে আজকাল তো মানষে মাতে না, বুরা কিচ্ছু করলে না, রেকর্ড অই যায় দুনিয়ায়। আসো, ইনো রে, জোলা খান বাধা নিতে কত। এখন আর চিন্তা করিয়া কিতা করতাম? বিয়া বইবার আগে তুকাইয়া দেখতে আছলায় নি যে ঘরো বউ আছে কিনা না? ও বইন, আমি তো জানতাম না। আমি যদি জানতাম, তাইলে আমার নিজের জীবন আমি নষ্ট করলাম নে। কেনে জানলায় না? এখন তো জানছো। কও চাইন, যেটা করছো ইটা ঠিক করলায় নি? আমি কিছু বুঝলাম না বইন। কেনে বুঝতায় না? তখন বুঝার অভাব আছলো না কিতা? তোমার ভাই যেখানো থাকতো, আমিও ওখানো থাকতাম। আমি কিনা তোমার বাড়ির খবর আর দেশের খবর জানবো? তাইন তো আমার লগে থাকতা, আমরা এক লগে সবটা করতাম, ঘুরতাম, বেড়াইতাম। আমি তো কুনু সময় ইলান কিছু পাইছি না বইন, যে আমি ইলান চিন্তা করমু। পাইবায় কিলাখানতে? 3 মাস ধরি ফোন বন্ধ, আমরাও পাইরাম না, আর তুমি পাইতায় কিতা? ইবায়দি ফোন বন্ধ করিয়া, আর ইবায়দি তাইন বাউ লইরা। ও বইন, তোমরা সবাই যদি আমার লগে ইলান ব্যবহার করো, ইলান কথা হুনাও, তাইলে আমার তো নিজের কাছে নিজেরে অপরাধী মনে অইবো। অপরাধ কিতা আমি একলা করছি নি? তুমি নিজেই তো কইলায় যে 3 মাস তানর কুনু ফোন টোন কিচ্ছু আছিল না, তাইলে আমি কিলান বুঝতাম কও? 3 মাস আমি তানর লগে দিন রাইত চলাফেরা করছি, কাজ করছি, কততা করছি, আমি তো কুনু সময় বুঝছি না যে বাড়ি ঘরো ইলান অবস্থা। আমি বুঝলে। ও সোনা মাই গো, 3 মাসের প্রেমে অত কান্নি, বাড়ি পর্যন্ত আইছো, তুকাইয়া দেখতে আছলায় না, তুকাইছো না, এখন কান্দো। ও বইন, আমার কান্দন আমিই কানমু, তুমি তাইন চিন্তা করিও না, তুমি তাইনরে কুনু বিপদো ফালাইতাম না। ও সোনা মাই গো, যে মিঠা মিঠা মাত মাতরায় গো বইন, আল্লায় তুমার মুখো মিঠা দিছলা, ইতা ফুরান অই গেলে ইতা সব শেষ। মাতো না কেনে? তখন তো মাতিয়া কি সুন্দর আমার ভাইরে কল লাগিয়া আইছো, অখন মাতো না কেনে? সংসার ভাঙ্গিলাইলা আর অখন ইখানো আইয়া ফেমাই। কারে কিতা কই, মাতো না। কিতা অইলো? ছি, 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 ছি। অত নাটক করি আমার ভাইর মন ভুলাইছো না নি? বুঝছি। বাবা, কি অভিনয় করে দেখো বে। বইন, আর মাতিও না তুমি, আর একটা মাতও মাতিও না। কিতা মাততাম না? তুমার খাইছলতর কথা কুনু হুনরায়? তুকাইলায় না, ভাইরে জিকার করলায় না, তুমার বাড়িত কে কে আছে? জিকাইছলায়? বইন, আমি জানি না দেখেও আজকে কি ঘটনা ঘটছে। তুমি আর মাতিও না আমার লগে। আমার দুঃখ আমি বুঝরাম, আমার যন্ত্রণা আমি বুঝরাম। আমি না পারলাম কিচ্ছু কইতাম, না পারলাম কিচ্ছু সইতাম। কেনে কইতায় না? তখন তো যে বড় বড় কথা কইছলায়, অখন কও না কেনে? কারে কিতা কই, কুনু কথা হুনো না। আচ্ছা, আও। আইছো মান থাকি কুনু কিচ্ছু খাইছো না, আও খাইলিবায় নে। না বইন, আমি কিচ্ছু খাইতাম না, আমার এমনে পেট ভরি গেছে। আরে হুনো, পরে কি না খাইলে না নিজে মরা নিজে মরবায়, তাইলে কইলাম আইয়া খাইলাও। না বইন, আমার মুখে দিয়া অখন কিচ্ছু ঢুকতো না। আমি কেনে ঢুকতো না? কেনে ঢুকতো না? যে খালি লম্বা লম্বা মাত আর খাইতায় না। ধুর। ইয়াল্লা, আমি যখন বাড়ির মাঠো যাই না নি, পানি এবারে লবে লবে আছিল পানি, ফুসকুনি। আব্বা কিতা মাছ উছ মারাইছো না কিতা ফুসকুনি? গাই টাই দেয় না, আইছে মানে তাই দেখলাম না কোনো কিছু গাই দিছে। তাইর নাম কি রোজা? মানুষ খুব বালা। বংশ বুনিয়াদি বালা আছে, টনটনা, টনটনা বংশ। তুমি আমার বাড়িত গেছো না, আমার ভাইয়াইন্তরে খবর দিতাম। তোমার ওই এক শক্তি দুই ভাই, এরে বাপ রে বাপ। আমার কথাটা তুমি বুঝো, একটা মানুষ আইছে। আচ্ছা, দেখো, বিপদো পড়িয়া এখন কাম করিলিছি মনে করো। মানুষ তো বিপদো পড়লে কততা করে না নি? করে না নি, কও চাইন? তুমি আমার লগে বেইমানি করতায় আছলায় নি? ও ফুড়িটারে আনতায় আছলায় নি আমার ঘরো? ফুড়ি না, তোমার ছোট বোন হিসাবে দেখো। কিওর ছোট বোন? ভাইয়াইন্তর খাইছো তোমার। ভাইয়াইন্তর খাইছো? মানুষটা ছোটবেলা গেছিল সৌদি আরব, বাপে নিছলা। বাপ হজ করার বাদে ইন্তেকাল অই গেছইন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, মারা গেছইন আর কি। ও বাচ্চাটা একটা অসহায় অবস্থাত পড়ি গেছে, বুঝছো নি? ওই যার কারণে আমার লগে বেশি দিনর পরিচয় নায়, মাত্র 3 মাসর পরিচয়। মানুষটার লগে মাত্র 3 মাসর পরিচয়। ও 3 মাসেও মানুষটারে দেখছি বালা, নিরাই মানুষ। 3 মাসে অমলান ঘটনা ঘটি গেছে নি? এর লাগি তো আমি কই, মোবাইল মোবাইল বন্ধ কেনে? একটা জিনিস আমি বুঝি না, আমার মোবাইল আছিল নষ্ট, মোবাইলও সিজ করি দিছিল, বুঝছো না নি? আর ইতা নিগ্রো পার্টি আমারে বেরছিল, বুঝছো নি? মোবাইল মোবাইল নিছে কি? ওর আমি লম্বর পাইতাম কিলা? তুমি তো ও ফুড়ির পাল্লাত পড়িয়া মোবাইল বন্ধ করছো। কইরা বাড়ি তো আমার টাইন বন্ধ দিছো না, আমার টাইন বন্ধ দিছো না। ইতা ভুল মাতরা, ইতা ভুল মাতরা, ইতা ভুল মাতরা কিন্তু। ওই যে মনে করো। ইতা অইলো তোমার চালাকিতি। চালাকিতি নায় রে গো। ইটা তোমার সমস্যাটা কোন জায়গায়? চালাকিতি না, ঠিক না। মানুষটা মুখে দি চাইয়া দেখছো, মুখে দি চাইয়া দেখি, এটা মায়া মায়া ভাব লাগে। আচ্ছা, তোমারও মায়া লাগে। বউ তো জানি, আর আমার লাগি মায়া মায়া ভাব। তো তুমি আর তো বউ আছিল, তুমি বাড়ি ফালাইয়া গেছলায় কিতা লাগি? আমার বুড়া বাপে ফালাইয়া গেছলায় কিতা লাগি? আমি আমার বাপর বাড়ি গেছি। এটা আস্তে একটা ব্যাপার তুমি। তোমার আস্তে একটা ব্যাপার। তুমি তোমার মাথা সাফ। ভাই, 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 কাজ তো পাইলিছো তুমি। খালি ভাই, খালি ভাই, ভাই, ভাই। এই বাড়ি মাথাত লইলিছস কেনে? আব্বা, আমি তুকাইয়া পাইরাম না। ওখানো আইয়া দেখলাম বইতা শুনে। একটু বালা মন্দ মাতরাম আব্বা। অতটা দিনে ওটা কি বালা মন্দ মাতা? ওটা শুনে আব্বা। একটা মাইক মসজিদ, সাতটা মসজিদর মাইকর ইলা। ওগু বল দিমু, ওগু বল দিমু মুখে দি। ওবে তুই মুখ আর মন করো। আব্বা, ব্যাপারটা বুঝলাম না। তুমি এই দেখো, সবে যদি আমারে খালি গোদালো, সবে যদি গোদালো, তে তো আমার বিদেশো থাকা বালা আছিল। ওই, ওই, বিদেশ থাকতে আছলায়, তে তাইরে লইয়া আইলা কেন লাগি? আস্তে বউমা, থামো, আমারে মাততে দেও। কারণ আমি বারইয়া গেছলাম, আমি বারইয়া গেছলাম এক মুখে, আমি বারইয়া আইয়া বাড়িত হামাইছি আরো মুখে। সেঙ্গে উঠান, বেঙ্গে উঠান, বারিশা ছাড়া কইয়া ফুটি তাইনও উঠাইরা অখন। আমারে দেখিয়া, যেগে মাততো না আছিল, আমার চউখেদি চাইয়া, ওগে মাতের উপরেদি চাইয়া। তোমার ঘর খাইছিল তে মাতে মানষে, আর না মাতলো নি? হাছা কথা। ইয়া আল্লাহ, বাপে এখান কথা কইতা পারে না, foot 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 করে, ভাই। ই মানুষটা বড় জঘন্য খারাপ। তোর উপরে যে হাত তুলতাম না, জানোস নি? তোর ওই যে ফুতরা বেটা নাইছিলা নাকি? অখন মনে কর ও গুন্ডাইন, গুন্ডাইন। এই, গুন্ডাইন কইছ না, অখন ফুতরা বেটার কাম মনে কর আমি করতাম। তুই যে ওই যে কামটা করলে, তোর কুনু চাচা বিয়া করছে? তোর কুনু চাচা ঘরো মাইনষে দুই বিয়া করছে? তারা করছে না বা, আমি করিয়া দেখাইলাম। এগু ঠেং ভাঙ্গি ফালাই দিমু, ঠেং ভাঙ্গি ফালাই দিমু, বেসার মিটাই ফালাই দিমু। কি বেসার বেটা মাছর বাচ্চা। ও তোর মাঝে কইতো, ওগো, তুমি আমারে অভিশাপটা দিও না। আমি বড় কষ্টর মাঝে আছি। ফুয়ারে পারছি না আমি আদলর ভিতরে আনতাম, তেরার মা। তেরার মা, তুমি আমারে গালি দিও না। আমি খুব কষ্টর মাঝে আছি, বুঝছস নি? তোর মায় কইয়া গেছলা, আমার এগু ফুয়া। চাইও, কুনুদিন কষ্ট দিও না, এর লাগি তোর উপরে আমি আত তুলতাম না রে ফুয়া। আচ্ছা, আব্বা, আমি বিয়া করা তান কিতা কষ্ট লাগছে? কষ্ট লাগবো না, কয়টা কষ্ট, কয়দিন তোর আরক বাজু দিলে আনতাম, তোর ইমায় কিতা করলো নি? আমার ওখান আমার উত্তর দে, আমারে বুঝা। দেখ, বেটার হালত দেখেন। তোমার খাইছিল তে। তোমার বাপে যে মারন, তোমার খাইছিল তো। এই, তোর মা আগুই কোন বালা বিয়া করতো ওখান? আব্বা, আব্বা, ভাষা কন্ট্রোল করো। এই, ভাষা বানাইস না। বেশি বেটি মনে চোট পাইবো, আব্বা। আব্বা, তা কি কইছো? বাবা, ইবার যদি যাই কিনা নি, তে জীবনে তেরার মুখ দেখতা না জানি। ও বেটি লইয়া যাও, বাড়ি বাড়ি। এ বেটা, আমরা লাগতো না। তুই যা, দোকান নাই, বেটি, আমি যা কই দিলা। বাবা, যা বেশা, যা জি না, ইগু ছেড়িলর বিয়া না, বাপ। তুই বেটি বিয়া করতাম। কিতা? কি ধরনের একটা মাত মাতরা, বাপ? কোন ধরনের মাত? তুমি তো জানো, 10 গাঁওর বিচার করো, বাপ। ওটা একটা বিচারর মাত মাতরা। ই বেটি, ই বেটি কিতা রাস্তা থাকি ধরি আনছি নি? ই বেটি রাস্তা থাকি ধরি। ই বেটি কেন তুই নাইছস যখন কো? কি লাইনছস? ও বেটিরে হয়তো বৈরাতি করি আনছি, বেটিরে একলা লিয়ে। বৈরাতি মারা যার বড়। ও বাবা, ডেঞ্জার মাই দে, ডেঞ্জার মাই দে, আমারে। হুন, ই বেটি তো আমি দেখতো না আনছস না, আমার আনা জানা তো আনছস না, গুষ্টি না কইয়া তো আর আনছস না। বুঝছস? ই বেটি তো 10 গাঁও মানুষ লইয়া, বিচারি লইয়া, দাওয়াত দিয়া, বইয়া আমার সুজা এই এক কথা কিন্তু কি বেটি থাকতো না, এই বেটি থাকবো। তুমি যদি থাকো, এই বেটি থাকবো। আমি তো সঙ্গিনী। ও গো, তেরার মা। ও, হে, তার মানে তেরার মা, তুমি কাফে দেখা তুমি খালি মাইজিরে ডাক দাও, কিতা লাগবা? কিচ্ছু খালি মারো, ও তেরার বাপ, তেরার মা। কিতা করতাম? দূর ভাই, দূর। দেখরায় গেল অবস্থা। হে রে, ও বেটি গুতা বিদায় করি দিলা না একবারে। দেখছো নি, তোমার বাড়ি আলো দেখছো নি, আব্বা? তুমি কও, আব্বা, আমি আমার বাপর বাড়ি যাই কি তো? না, হুনো বেটি। আমি থাকতাম পারতাম থাকতাম না, এ বেটি বাড়ি থাকলে আমি থাকতাম না। বেটি, পাগল ফুরি, মাথা ঠান্ডা করো। আমি দেখবানে বিদায় করাইমু, তেরা নি, তেরা বিদায় করাও লাগবো। হে যদি বাড়ি থাকা লাগে। আমি আমার ভাইয়াইন্তরে খবর দিমু আব্বা, আমি যাইমু গি, আমি দূর হ বেটি, পাগল ফুরি, তুমি তোমার ভাইয়াইন্তরে কেনে খবর দিতা? হে বেটি রাখতো পারতো না তো। কারণ আমি জানি নি, আমি জানি নি বেটি বিয়া করছে করি, কও চাই গো মাই, আমি কইছি কোনটা কও চাই। এ আছিল হউ বিদেশ আছিল, আর আমি বাংলাদেশো আছলাম। এ যে বিয়া করি লইয়া আইছে, আমি তো জানতাম গো মাই। কইলাম রে, রে তুই বিমান তনে আমার আগে তোরে আমি পাখির লাখান গুল্লু করি মারি ফালাই দিমু। আমি জানি না রে। কামটা করলা আব্বা, কও চাই। বুঝলাম রে পুত, তোমার খারাপ লাগে, আমারও খারাপ লাগে রে মাই। সাধারণ ইটা অইবো রে পুত। কারণ কুনু মহিলা চায় না যে তার বাগ অন্য কুনু মহিলা নেউক, স্বামীর বাগ অন্য কুনু মহিলা নেউক। আমি বুঝি গো মাই, তুমি আমারে কিতা কইতায় কও চাই। মাই, যাও, দোয়া করিও খালি আমার লাগি। যাও রে পুত, কান্দিও না। যাও গি বেটি। ও গো তেরার মা, আমি কিতা করতাম, তুমি আমারে এখান রাস্তা খুলিয়া দেও। ওই যে ময়লা দেখরায় নি? আব্বা তো একজানি মানুষ, ইতা পুছবার কুনু মানুষ নাই। এরা বই সাইলা, ইতা সারা দিন খালি লেঙ্গাত লেঙ্গাত ও বাড়ি যায়, ও বাড়ি যায়, তাই তো বুঝতো পারে। কইছেন, "ও তো তোমার তো ময়লা লাগি গেছে, দেখছো নি?" ইগু ফিরোজা, একটা জিনিস জানিয়া রাখিও, কুনু মহিলা কিন্তু তার ঘরো সতীন তুলতে চায় না। তোমার বেলায় এগু তুমি চাইলায় না, বুঝছো নি? এর লাগি মানিয়া নেন না। তবে কয়টা দিন ওলা কষ্ট অইবো, এরপরে দেখবায় তোমার বাড়ি তোমার ঘর অইবো, চালু রাখতে অইবো, বুঝছো নি? তুমি আমারে আগে কইলায় না কেনে যে তোমার বাড়িত একটা বউ আছে? আমি দেশ ছাড়িয়া অত দূরে থাকি, আমার লাইফটা তো তুমি এলা নষ্ট করতে পারো না। আমি নয় না জানিয়া করছি, তুমি তো জানছো। একটা বার আমার লগে শেয়ার করতায়, তখন আমি চিন্তা করি দেখলাম না যে কিছু করা যায় কি যায় না। বাট এখন তুমি আমারে আনিয়া ই কোন বিপদো ফালাইছো? বিপদ তো অনেক পরের ব্যাপার, কিন্তু দুইটা মানুষের লাইফ তুমি তো নষ্ট করি লাইছো। আমার এখন কিতা অইবো? তোমার কিতা অইতো? আমি কিতা মরি গেছি? এ রে বাপ রে বাপ, আমার সামনে আর কুনু কেউ পাও দি দেখাউক, তার বাইরে ওই যে তাইর বাইরে আমি ডরাই নি, একজন আমি তার বাইরে ডরাই না। প্রথম অবস্থায় মনে করো তুমি মারামারি দেখলে ডরাইবায়, যার কারণে পাও দি ধরছি না, নাইলে হ্যাক করি পাও দি ধরলাম অনে। আমিও কিন্তু কদরিন্তর ফুয়া, আমি কিতা এমনে ছাড়িলাম অনে নি? আচ্ছা, হুনো, অত একদিন, দুই দিন, তিন দিন, চাইর দিন গেলে কি সবটা পানির মতো সহজ অই যাইবো। তাইর যে অধিকার ই ঘরো থাকবো, তোমারও সেম অধিকার থাকবো। পয়লা একটু কষ্ট অইবো, ইটা মানিয়া নিতে অইবো। তুমি কিতা মনে করছো আমারে, হ্যাঁ? যে তুমি যা বুঝাইবে আমি তা বুঝবো, আমি কিচ্ছু বুঝি না? ই সংসারো থাকা সম্ভব না আমার পক্ষে, কোনোভাবেই সম্ভব না। সংসারো থাকা সম্ভব না, এক মাত নাই, মাত মাতলায়। কত বড় চাকরি আমি ফালাই আইছি, 65,000 টেকা মাসো বেতন পাই, আমি অউ চাকরি ফালাই আইছি, তুমি ফালাই আইছো, কেন তো কই দিবা, বুঝলাম তো, তুমিও ফালাই আইছো, বুঝছো নি? সমস্যা নাই। তুমি চাকরি চিন্তা করো, আমি চাকরি চিন্তা কররাম না, আমি আমার লাইফের চিন্তা কররাম। তোমার লাইফ আমি চিন্তা কররাম না। আমি বেইমানি অন্তত করতাম না, একটা বেইমানি করছি, একটা খালি বউ লুকাইছি। ওটাই তো সবচেয়ে বড় বেইমানি। ওটাও যদি আমি লুকাইতাম না গো, তে তুমি আইলায় না, বুঝো না কেনে? আমার কি দরকার ছিল কেন আমার? কে চায় সতীন লইয়া সংসার করতাম না? তোমার বউ চাইবো না আমি চাইবো? তুমি অনেক বড় একটা অন্যায় করছো। না, অন্যায়, মানুষ কিন্তু প্রেমো পড়লে, ভালোবাসা করলে অনেক অন্যায় করিলায়, বুঝছো? অনেক অন্যায় করিলায়। সবটা করে দেখো, আমার বাপ কিন্তু মাটির মানুষ একবার। যে ভাই শুনো, তোমার বাপ, তাইন ভালা মানুষ ঠিক আছে, কিন্তু তোমার ওয়াইফ, আমি নিজে মানিয়া নিতাম না, আমার তাইন কিলান মানিয়া নিবা? ও পাকিস্তান রে, এক বিপদ নাই, বিপদো পড়লাম নি গো, বইন তোরে আমি বিয়া করিয়া গো। হে? ইবা বউয়ে পেরা দে, বইনে পেরা দে, জল্লাদ দুগু বউর ভাই, হগুনতে পেরা দিরা। আমি তো একটা মানুষ। আমি পাপ করছি নি এটা বিয়া আমি কিতা মানুষ না নি? আমি সব ছাড়িয়া তোমার লগে আইছি। ওইটা কান্দন দেখলে, ইমোশনাল দেখলে তো আমার তেরা তেরা অই যায়, বুঝছো নি? ও তো, তার ভাই যাই, ডাকে না, ঘরে যাও, ঘরে যাও, ঘরে যাও, ঘরে যাও। ঘরে যাও। ভাইসাব, আইরাম, আইরাম, ভাইসাব। আইরাম, ঘরে যাও। মাথা খাবো তো। ও তো, চা দিল। ডাকাই তো, ডাকাই তো, একটু চা। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম ইয়াল্লা ভাইসাব, আসসালাম। ইখানো খাড়া কিতার লাগি, ঘরো আউক্কা। না, আমরা ঘরো যাইতাম নায়। আমরা এক হিসাব করছি। জি, কিতা হিসাব? আমরা মোহরানা দিছলায় 10 লাখ টেকা। তুমি অগুন রেডি করো, 10 পয়সা কম অইতো নায়। এক সপ্তাহর ভিতরে অগুন রেডি করিয়া তুমি দেও। আমরা কম মানতাম না। অয়। ভাইসাব, আমরা তো ছাড়াছাড়ি অইছে না। না, ইটা আর অইতো না। ছাড়াছাড়ির প্রশ্ন নায়। তুমি আরো বিয়া করিয়া লইয়া আইছো, আমার বইনরে কইছো নি? কইয়া বিয়া করছো নি তুমি? ভাইসাব, আমার বউরে তো আমি এখনো ছাড়ছি না। আপনারা বাক্কা দূর গেছইন গি। বউ আমার, আর ছাড়াছাড়ি হিসাব কররা আপনারা, ইটা ঠিক না ভাইসাব। ঠিক বেঠিক বুঝি না, যেকটা কইছি তুমি অকটা করো। পুরা 10 লাখ মনো থাকে জানো, অগুন রেডি করো। কিতা কইছি বুঝছো নি? ওটা মনো থাকে জানো। আর আজকে এক শনিবার, পরর শনিবারে আইমু। যাইয়ার গি। ওয়ালাইকুম সালাম। দেখা যাবে গাছে ধরে ঝাড়া মারমু আর লাত মারমু আর গাছ থাকি গিয়া পড়বো। মাইলে নর, আমার বউরে ছাড়লে না তোমরা নিতায়। কোর্ট কাছারি আমার বাপে চিনইন না নি? আল্লায় লিবা একবারে। 10 লাখ খরচ। ওই যে রাখবো। তুমি আমারে আর বুঝাই লাগতো না গো মাই। তোমারে কইলাম তুমি পাগলামি খান করতায় না। না, না আব্বা, আমার থাকা ইনো ঠিক অর না। আমি যাইরাম গিয়া আমার বাপর বাড়ি আগর লাখান। আমি আর ইনো থাকতাম না। হুনো রে গো মাই, ইতা ভূত মাথা তনে করাও বেটি। এখন আমি আছি রে গো মাই, আমার এত ক্ষমতা রইছে। এই সয়ার সংসারর চাবির মুঠ এখন আমার ভিতরে। আমি কিন্তু এখনো কেউরে গুছাই দিছি না। যে আমি কার লগে আব্বা থাকতাম? আমারে বুঝতে দেও, আমি তার লগে এখন আমার ফাইনাল মাত অইছে না। আমি তার লগে বইমু একবার, তার লগে আমি একবার মাতমু, কাটা ছিটা না মাতলে গো মাই অইতো না। সপ্তাহ বাদে সুজা আঙ্গুলে ঘি উঠে না। আমি আঙ্গুল একটু বেঁকা করবো। তুমি যাইও না বেশি। হে বেটির লগে আমি পারতাম না থাকতাম আব্বা। হুনো রাখো, কে থাকবা, কে যাইবা, আর কে আইবা, ইটা আমার সিদ্ধান্ত বেটি। তোমার উপরে বাপর গেছে আমার একটা মুখ আছে, তোমার বাপর বাড়ি আমার একটা মুখ আছে, তোমারে হাজাইয়া বাজাইয়া আমি লইয়া আইছি, কত কিছু খরচ করছি আমি, আমি জানি, তাহলে তো আমি কিচ্ছু কথা জানি না, খালি উড়িয়া আইয়া জুটিয়া বই দিব, ওই জীবনী বেটি, কও চাই তুমি, ইলা বইতো না কোনো সময়। না, না আব্বা, আমি গেলে গি ভালা অইবো। আমি যাই। কইলাম দুদিন বালা বুরা কোনটা এখানে এখন আমি বুঝবো। কেনে গো মাই তুমি বালা চিন্তা করা লাগি গেলা, বুরা চিন্তা করা লাগি গেলা, কেনে কইলাম। আর কত আব্বা বুঝতায়? সময় আছে। ঘটনা তো ঘটাইলা তোমার ফুয়া। সময় আছে, ধৈর্য ধরো। ধৈর্য জিনিসটা ঠিকঠাক। ওটা খুব আমার ভাইয়াইন্তর কথা না হুনিয়া আমি ভুল করছি। এটা বেটি, লাঠি তুলতে তুই এখন যাইতে হয়। আব্বা, আমি আপনারার সুখী সংসার নষ্ট করতাম চাই না। আমি যাইমুগি। ও বেটি মাই, তো হাদা গো সিধা নাই গো মাই, যে কই যে ওরে যাইবায় গি গো মাই, না কান্দা কাছায় তো কুনাখানো নাই, তুমি যাইতায় যে। এক দেশ তো নে আর দেশ করি কথা গো মাই, তুমি যে যাইতায় গি সিদ্ধান্ত নিছো, তেরা মিয়া কিতা ইখান জানে নি? কেনে আব্বা, তাইন তো আমারে অনেকটা জানাইছইন না, আমি না তানরে না জানাইয়াও গেলাম গি। আব্বা, আপনে কেউর কথা গলবা না, আমার লগে যেখান মাতছইন, অখানো থাকউক্কা। ভাবি, আপনে অখন যাইবা না, ভাই আউক্কা, আইলে ভাইরে কইয়া যাইন। ওই গো মাই, আমার তেরা গুতা বাড়িত আইউক, আইয়া আর লগে, তার লগে মাতিয়া তুমি না যাইবা নে গো মাই। বন্ধু, অখন তো তুমি রাখো। আর আমি অখন কার লাগি রাখতাম? আমার এই দুনিয়াত মাও নাই, বাপও নাই। যার একজন স্বামী আছিল, তাও আর এখন আমার নাই। ই সোনা, ই সোনা পিন্দিয়া আমার কিচ্ছু অইতো না, আমারে মানাইতো না। তুমি অগুন রাখো, অগুন তুমারেই মানাইবো। ও বেটি, তুমার আত খালি করিয়া গো মাই, ইখানে দিলায় খুলিয়া কও চাই, আজি কান্দিলায়। ও বইন, আমারও তো দুনিয়াত মাও নাই, বাপও নাই। থাকার মাঝে দুই ভাই আছে, আর কেউ নাই। ও বেটি মাই, তুমার অত টেকা সোনা গয়না গেছে গো মাই, আত খালি করিয়া দিয়া যাইরায়গি। আমি মনো করি কিতা, তুমার গয়না তুমি লইয়া যাও গো মাই, তুমার এক সময় কামো লাগবো ই চিন্তা। আব্বা, ই গয়না দিয়া আমি কিতা করতাম? যে আমার জীবনের গয়না আছিল, তাইনই তো আর নাই। ও বইন, তুমি আমারে বইন ডাকছো যেবলা, তুমি ও ঘরোই থাকবায়। ও বইন, বইন হিসাবে থাকো। আরে, ইটা কিতার খেলা জানোস নি? ইটা মায়ার খেলা। মায়ারে পুত, মানষর আতর গেছে, মুখর গেছে, ব্যবহারর গেছে, নিজর গেছে। একটা জিনিস মনো রাখিও, মায়ারে বনের বাঘে খাই খেতা।